އަޅުގަނޑު ދެކޭ ގޮތުގަ ޖަމްޢިއްޔަތުލް ސަލަފްގެ ފަރާތުން މި ހިންގާ ހަރަކާތަކީ ވަރަށް ރަނގަޅު ހަރަކާތެއް. ހަގީގަތުގަ މި ޕްރޮގްރާމް ހިންގަން ޖެހެނީ އަހަރަކު އެއްފަހަރު ވެސް ނޫން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަހަރަކު ދެފަހަރު ވަރު ހިންގާލުމަކީ އަސްލު ވަރަށް ބޮޑު މުހިއްމު ކަމެއް. ހަގީގަތުގަ ދަންނަވާނީ މީ ވަރަށް ރަނގަޅު ކަމެކޭ. ވީ ވަރަށް ގިނަ ގޭގޭގަ ވަރަށް ގިނަ އެއްޗިތައް އެބަހުރި ބާވެގެން ނައްތާނުލެވިފަ. އެއީ ކޮންމެ މީހަކަށް ފަސޭހަ ކަމެއް ނޫން މިތާނގެން ގޮނޑަށް ދިޔުމަކީ. ދެން އަޅުގަނޑުމެން ގޭގަސް މި އެއްޗިތައް ހުންނަތާ ގާތްގަނޑަކަށް މިހާރު 2 އަހަރެއްހާ ދުވަސް ވެދާނެ. އެހެން މި ފުރުސަތު އަޅުގަނޑުމެން މި ބޭފުޅުންގެ ފޭސްބުކް ޕޭޖުން ފެނުނީމަ ދެން މިކަމާ ބެހޭ މައުލޫމާތު އޮޅުން ފިލުވައިގެން އަޅުގަނޑު މިތަނަށް މިއަދު މި އައީ. ހަގީގަތުގަ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ގިނަ ދުވަސްވާ ލިޔުންތަކަކީ ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑުމެން މިކަހަލަ ގުރުއާނާ ބެހޭ ލިޔުންތަކަކީ މަގުމައްޗަށް އުކާލެވޭނެ އެއްޗެއް ނޫން. އެއީ ރައްކާތެރި ކަމެއް ގޮތުގަ މީތި ނައްތާލުން އެ އެންމެ މުހިއްމު ކަމެއް. އަހަރަކު ދެފަހަރު ނަމަވެސް މިކަހަލަ ޕްރޮގްރާމެއް ހިންގައިގެން މި މީހުން އަތުން މި އެއްޗިތައް ނުރަނގަޅު ގޮތުގަ ދިއުމުގެ ބަދަލުގަ ރަނގަޅު ގޮތުގަ މި އެއްޗިހި ގެނެސް އެއްތަންކޮށްގެން ނައްތާލުމުގެ ޕްރޮގްރާމެއް ހިންގުން މީ ވަރަށް ރަނގަޅު ކަމެއް. ޖަމްޢިއްޔަތުލް ސަލަފްގެ ފަރާތުން މިކުރާ ކަމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. ވަރަށް ރަނގަޅު ކަމެއް. ވަރަށް ބޮޑަށް މަރުޙަބާ.